བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마께서는 그래미상 수상으로 전 세계가 환호했습니다. 티베트 승려 지도자가 자의적 구금 후 실종된 보고가 나왔습니다. 대통령 펜파 촢링은 미국에서 저당 쪽 의원들과 면담을 가졌습니다. 미국에서 티베트 지원 예산 유지로 저당 쪽 지지를 재확인했습니다. 유엔 보고서에서 티베트 문명 말살에 대해 중국에 경고를 날렸습니다. 교육부와 로셀링 사원이 시 학습 워크숍을 개최했습니다. 브라질에서 달라이라마에 관한 두 달간의 전시회를 마무리했습니다. 만티 고든 위원회가 자선 양로원에 식량과 주방 용품을 기부했습니다. 지난주 제14대 달라이라마 성화가 스포큰 워드 앨범 명상 달라이라마 성화의 성찰로 첫 그래미상을 수상했습니다. 2월 2일 로스앤젤레스에서 열린 제68회 그래미 어워드에서 베스트 오디오북 내레이션 및 스토리텔링 그래미 부문을 수상했습니다. 성화께서는 이 상이 평화, 자비, 환경 보호에 대한 보편적 책임을 반영하며 인류의 하나됨에 대해 이해를 촉진한다고 말했습니다. 명상은 달라이라마와 사로드 거장 우스타드 암자드 알리칸, 그의 아들들 아만 알리 방가시, 야만 알리 방가시의 협력 작품이며 에기 로저스, 루퍼스 웨인라이트, 안드라 데이가 참여하여 카비르 세갈이 제작했습니다. 티베트 인권 민주센터에 따르면 중국 당국이 칭하이성의 티베트 불교 라마이자 고위 종교 관리인 롭상 롱득을 구금했으며 2024년 12월 이후 행방이 알려지지 않고 있습니다. 51세인 롭상 롱득은 지방 추말립의 바콘사원 수석 라마입니다. 티베트 인권 민주센터는 롭상 롱득의 구금이 인도에서 돌아온 게시를 도왔다는 혐의와 관련이 있을 것으로 보고 있습니다. 당국은 롭상 롱득이 게시에게 지원을 제공하고 인도로 자금을 송금했다고 비난했습니다. 롭상 롱득은 1975년 8월 25일 추말립 현에서 태어났으며 1982년 파트리 규첸의 10한해의 환생으로 인정받았습니다. 라사의 세라 사원에서 21년 이상 공부했으며 2003년 중국 구금 티베트 불교 연구소를 졸업하고 2015년 칭하이 사법대학교에서 석사 학위를 취득했습니다. 중국 당국은 롭상 롱득의 구금 법적 근거나 그의 위치를 공개하지 않았습니다. 펜파 촢링 대통령은 지난주 워싱턴 DC에서 고위급 회의를 가졌습니다. 베이징이 티베트는 투쟁의 약화와 제14대 달라이라마 성화의 계승 문제에 대한 국제 여론 영향을 위한 조직적 허위 정보를 활용하고 있기 때문입니다. 대통령은 국제 종교 자유 정상회의 2026년에서 낸시 펠로시 전 하원 의장과 함께 티베트 모멘트 특별 세션에 연설했습니다. 대통령은 남겔 체두프 박사 대표와 출킴 꺄초 중국 연락 담당관, 덴추 꺄초 국제 티베트 캠페인의 회장, 라이언 피오레시 사무총장과 함께 브라이언 멘스 위원장, 낸시 펠로시 전 하원 의원, 영킴 하원 의원, 탄이 타이터스 하원 의원, 마이클 맥 하원 의원과 회의를 가져 티베트 대의에 대한 초당적 지지를 재확인했습니다. 대통령은 조지타운 대학교에서 티베트의 지정학적 중요성에 대해 연설했으며, 잼 맥거번 하원 의원, 제임스 R. 워킨쇼 하원 의원, 조 윌슨 하원 의원과도 회의를 가졌습니다. 대통령은 헌샹라오 교수의 책과 같은 신뢰할 수 있는 학술 저작의 중요성을 강조했습니다. 이 출판물은 중국 역사 기록을 통해 티베트의 역사적 지위를 학술적으로 검토했습니다. 대통령은 2월 4일 화요일 대서양 위원회 행사에서 망명 티베트 민주주의와 종교 자유에 대해 연설했으며, 라이언 비어렛 국제 티베트 캠페인 사무총장, 밥 앤커슨 티베트 기금 회장, 안젤라 카우트와 옹호 전략과 정책에 대해 논의했습니다. If the Tibetan, Sino-Tibet conflict is resolved, then India-China border issue also could be resolved because it's India-Tibet border. Even today, Indians call it Indo-Tibetan Border Police, Indo-Tibetan Border Force, not Indo-China border. That underlies Indian government's thinking, because Tibet has always been the buffer between China and India over centuries, because to understand Tibetan history, you have to understand Tibetan geography also, because Tibet is called as the roof of the world. We call ourselves land surrounded by snow mountain ranges. It's the highest plateau and the biggest plateau on earth. And Chinese environmental scientists today call Tibet the third pole because Tibet has the largest amount of glaciers and permafrost that feeds all these major rivers in Asia. And then Tibet is also called as the water tower of Asia. So it has a lot of environmental, geostrategic, you know, cultural implications, not only for the Tibetans, but for the whole world. 미국은 2026년 회계 연도 통합 새 출범에서 티베트 관련 해외 지원 유지했으며, 이는 양원을 통과하여 2월 4일 화요일 트럼프 대통령이 서명하여 법률로 제정되었습니다. 전통적으로 배정된 수준에서 티베트 자금을 보전한 법안은 티베트 국민에 대한 지속적인 초당적 미국 지지에 강력한 메시지를 보냅니다. 국제 티베트 캠페인은 또한 이 법안이 미국 글로벌 미디어 기관에 자금을 지원함으로써 미국의 소리, 즉 VOA와 자유아시아 방송 RFA를 복원하여 필수적인 방송 및 보도 활동을 부활시켰다고 보고했습니다. 새로운 유엔 보고서에는 중국 국가 정책이 티베트 문명의 기반을 적극적으로 침식하고 있으며 독특한 민족으로서 티베트인의 생존을 위협하고 있다고 가장 명확한 경고 중 하나를 발표했습니다. 이 결과는 소수민족 문제에 관한 특별 보고관이 니클라 레프타트가 유엔 인권 이사회에 제출한 보고서에 나타냈습니다. 이 보고서는 티베트를 국가 주도 정책이 단순히 차별적 뿐만 아니라 더 미묘한 방식의 근조를 구성하는 사례로 명시적으로 식별했습니다. 이 경고의 중요성은 티베트 어린이들에게 강요된 중국의 광대한 기숙학교 시스템이 있습니다. 달라이라마 송하의 대표이자 제네바 티베트 사무소의 틸리 주키 대표는 국제사회가 티베트 문명의 생존을 보호하기 위해 긴급하게 인식하고 행동해야 한다고 언급했습니다. 중앙 티베트 행정부 교육부는 대봉 로셀링 명상 및 과학 연구센터와 협력하여 몽골대에서 세속 윤리와 시 학습에 관한 3일간의 교육 프로그램을 개최했습니다. 워크숍은 에모리 대학교의 게시 롭상 텐진 니키와 다른 시 학습 진행자들이 진행했으며 다양한 지역과 승려 학교에서 25명의 교사와 20명의 코디네이터가 참여했습니다. 제14대 달라이라마 송하에게 헌정된 2개월 간의 전시회가 강한 대중의 관심으로 연장된 후 브라질 자비의 집에서 마무리되었습니다. 이 전시회는 브라질 티베트 사무소와 자비의 집 간의 협력을 통해 실현되었으며, 자비와 텍사스미 전시 그리고 통해 성하의 삶, 가치관, 자비, 평화 및 비폭력을 보편적 메시지에 대한 통찰력을 제공했습니다. 브라질에서 이 개막과 함께 전시회는 순회 프로젝트로 여정을 계속합니다. 만디 코튼 위원회는 제14대 달라이라마 성하의 90세 생신 축하 행사의 일환으로 자비의 해를 기념하는 인도주의적 활동을 조직했습니다. 잠양 돌마 정착촌 사무관의 주도로 만디 코튼 조직위원회는 굿하이트의 아루카 잘간 사미타 양로원과 그리고 바로 투이팔의 갈산사바 양로원을 방문하여 1개월분의 식량 기부와 내구의 가스레인지를 통해 그들의 필요한 응급에 대했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.